ނަގާ ހިނގާދާން ފާޅުގާ ދަރީންނޭ، މުސްލިމެއްގެ ގޮތުގާ ފަޚުރުވެރިވެލާން. ދިންނަވާނެ މަގުގާ ހިތްވަރާ އެކީގާ، ދެން ފަހަށް ނުޖެހި ތިބެ ކުރިއަރަން ހިނގާ. އޭ ދަރީންނޭ ނިކަން ބާރުލާ، މާތްވި އިސްލާމް ދީނަށްޓަކާ. ހޭ އަރާ ވިސްނާށޭ ތިބާ، ލޯބިވާ ފުރާނަ އަންދާނުލާ. ދާށޭ ކެތްތެރިވި ބަޠަލުން ފަދަ، ވާށޭ ޖާނާ މާލުން ފިދާ. ދާށޭ ޢަޒުމާ އުއްމީދުގާ، ވާށޭ ސާބިތުވެ މާދާ. ހިނގާދާން ފާޅުގާ ދަރީންނޭ، މުސްލިމެއްގެ ގޮތުގާ ފަޚުރުވެރި. އާދެ، މި އަންހެން ބޭފުޅުންގެ ތެރެއަށް ފިރިހެން ބޭފުޅުން ވަދެވަޑައި ނުގެންނެވުން ވަރަށް ބޮޑަށް އެދެން. ފިރިހެން ބޭފުޅުންނާ އަންހެން ބޭފުޅުން ވަކިން ތިބުމުގެ އިންތިޒާމް މިތާ އޮންނާނެ ހަމަޖައްސާފަ. އެހެންވީމަ، ތަނުގެ އަމާންކަމަށްޓަކާ ހުރިހާ ބޭފުޅުން މިކަންކަމަށް ސަމާލުކަން ދެއްވުން އެދެން. މިހާރު އެހެންވީމަ އަޅުގަނޑުމެން ދެން މިހާރު މިއަދުގެ ރަސްމިއްޔާތު މިހާރު. أولياء بعضهم أولياء بعض ومن يتولهم منكم فإنه منهم إن الله لا يهدي القوم الظالمين.